สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ และสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณปี้น้องต้านผู้ฟังหลายคนหลายต้านตี้ได้โทรมาหา ว่าวันนี้จะเข้ารายก๋านก่อ จะออกรายก๋านก่อ จัดรายก๋านก่อ หลังจากได้เงียบหายไปหลายช่วง ปี้น้องต้านผู้ฟัง เนื่องจากว่าตี้ผ่านมา อาทิตย์ตี้ผ่านมานั้น ตางสถานีขัดข้อง เกี่ยวกับก๋านส่งสัญญาณอะหยังเนี่ย พอดีตี้สวนสัตว์ใก้ๆ กับสถานี ปี้น้องต้านฟัง ใก้ๆ กับวัดฝายหิน ฟ้าฮ้องฟ้าผ่า ต้านไหนบ่ฮู้ ก็ทำหื้อเสาอากาศรีวิเตอร์อย่างเนี้ยเสียหาย ก็ต้องรอเปิ้นมาซ่อม ก็มันจะต้องมีก๋านทะนุบำรุงอยู่ตลอด ปี้น้องต้านผู้ฟัง เนื่องจากว่าอากาศมันเปลี่ยนแปลง กำเดียวก็ฝนตก กำเดียวก็ฟ้าฮ้อง กำเดียวก็เป๋นลม บางทีแดดอยู่แต๊ๆ ฝนตกเนี่ย เมื่อ 2-3 วันก่อนนี้ตกวันค่ำ แดดอยู่แต๊ๆ ฮ้อนขนาด กำเดียวตกละ กำเดียวก็ยั้งไป กำเดียวก็ตกแถม อี้เป๋นต้น เพราะฉะนั้นเฮาก็บ่ค่อยจะได้ปบปะกั๋น และก็เสาร์อาทิตย์ ถ้ามันตรงกับวันพระวันศีล โอกาสตี้ปะกั๋นมันก็ยากหน่อย ปี้น้องต้านผู้ฟัง เนื่องจากว่าสถานีมีภารกิจ ถ้ามีภารกิจ สถานีบ่ติดขัดหยัง ป้อหลวงบ่ติดก๋านติดงานหยัง ก็มาปบปะกั๋น มาเป๋นกู้เป๋นกีม มาเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากได้ฟังสาระสัพพะจากตางสถานี ก็จะบ่ลืมติดต๋ามข่าวตวยปี้น้องต้านผู้ฟังทุกชั่วโมง เวลาดูโทรทัศน์ เวลาฟังวิทยุนี่ เปิ้นจะมีข่าวต้นชั่วโมง เนื่องจากว่าอากาศมันจะเปลี่ยนแปลงละ ปี้น้องต้านผู้ฟัง จากหน้าฝนนี้ก็จะเข้าสู่หน้าหนาว มันเป๋นธรรมดาไปต๋ามธรรมชาติ ปี๋เดือนวันมันเปลี่ยนไป เปลี่ยนไป แล้วก็ปี๋เดือนวันเนี่ยมันโวย วันเวลาเนี่ยมันโวย ปี้น้องต้านผู้ฟัง มับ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  กำเดียวเถิงละ กำเดียวก็เสี้ยงไปวัน กำเดียวก็เสี้ยงไปวัน เพราะนั้นก็ต้องขอแจ้งประชาสัมพันธ์จากปี้น้องต้านผู้ฟังตังหลาย ได้จ้วยกั๋นบริจาคปัจจัยเปื้อทะนุบำรุงสถานี ยิ่งถ้าหน้าหนาวนี่อากาศมันชื้น บางตี้บางแห่งนี่ฮับบ่ค่อยได้ เพราะว่าเหมยเอย หมอกเอย อากาศมันเย็น มันเข้าไปเกาะ ก็มีความจ๋ำเป๋นตี้ต้องทะนุบำรุงอุปกรณ์ในก๋านใจ๊ ในก๋านส่งสัญญาณ มาปบมาปะปี้น้องต้านผู้ฟัง ถ้าต้านบ่มีโอกาสตี้จะไปสถานีวิทยุของวัดฝายหิน หรือว่าบ่มีโอกาสตี้ไปวัดฝายหิน ต้านก็สามารถไปตี้ธนาคารได้ทุกตี้ทุกธนาคาร บอกว่าอี่แม่จะบริจาคสตางค์เปื้อทะนุบำรุงสถานี บอกหื้อเปิ้น บอกเลขบัญชีหื้อเปิ้นนะ ตี้ได้แจกหนังสือไป ปี้น้องต้านผู้ฟัง ถ้า มากึ๊ดดูเนี่ย กึ๊ดผ่อเนี่ย ประมาณ 7-8,000 เล่ม มันจะมีเลขเบอร์โทรของห้องส่งสถานี มันจะมีหมายเลขบัญชีธนาคารของสถานีอยู่ตี้ในหนังสือหั้น หมายเลขบัญชี จื้อเปิ้นว่า ส ค ศาลาสองตั๋ว แล้วก็ ว แหวน จุด สสว หมายเลขบัญชีของสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน 4712 274 927 ปี้น้องต้านผู้ฟัง ก็บอกหื้อเปิ้น พอเปิ้นกดหมายเลขเข้าไปกำเดียว จื้อสถานีมันตึงออก ท่านใดตี้โอนปัจจัยเข้าสถานี ก็แจ้งมาหน่อย จะได้นำเอารายจื้อมาแจ้งประชาสัมพันธ์ หรือว่าแจ้งไปตางสถานีได้ ต๋ามหมายเลขโทรศัพท์ตี้มีในหนังสือหั้น วันนี้เป๋นวันพฤหัสตี้ 4 สิงหาคม พุทธศักราช 2565 ขึ้น 7 ค่ำ เดือน 11 เหนือ วันนี้เป๋นเดือน 11 แล้วเนาะ ปี้น้องต้านผู้ฟัง เดือน 11 นี่ เดือน 11 นี่เสียเสาร์กับพฤหัสนะ เสียเสาร์กับพฤหัส แต่ถ้าเฮาจะทำความดีนี่ทำได้ทุกวัน ทำได้ทุกวัน จะไปตานขันข้าวขันน้ำ จะทำบุญ ทำอะหยังได้ทุกอย่างแหละ ปี้น้องต้านผู้ฟัง อยู่ตี้ตั๋วของเฮา มีหลายผู้หลายต้านแสดงความคิดเห็น ว่าวันดีวันเสียเนี่ยมันมาทีหลังนะ มันมาทีหลังนี่เนาะ เออ อันนี้เฮาก็บ่เถียง ก็ฟังไว้ ก็สามารถทำได้ทุกอย่างอะ ปี้น้องต้านผู้ฟัง ถ้าเฮาจะทำดี เดือนนี้เป๋นเดือน 11 ละ แถมบ่เมินก็จะเข้าสู่เดือน 12 โดยเฉพาะเดือน 12 เป็งนั้นก็เป๋นเดือนตี้หมู่เฮาปี้น้องศรัทธาสันติบาลตานข้าวจาวพุทธตังหลาย ก็จะนิยมต๋ามประเพณี ตานขันข้าว หาผีต๋ายเก่าเน่าเมิน หากระกุ๋นมูลเหง้า หาป้อเกิดแม่เกิด หาญาติกาปี้น้องในวันเดือน 12 เพ็ง ต๋ามประเพณีฮีบฮอยตี้เกยปฏิบัติสืบต๋ามกั๋นมา ใผอยู่ใก้วัดไหนก็ไปวัดหั้น วันนี้ก็มาปะปี้น้องต้านผู้ฟัง โดยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี หลวงป้อพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านได้หื้อก๋านอนุเคราะห์เมตต๋า หื้อเวลาป้อหลวงสว่าง มาปบปะปี้น้องต้านผู้ฟังเป๋นเวลา 1 ชั่วโมง ส่วนวันอื่นๆ นั้นปี้น้องต้านผู้ฟัง เดี๋ยวถ้ามีโอกาสก่อน เพราะว่าช่วงเนี้ย อาก๋านต่างๆ มันก็ดีละ ดีละ แต่ว่าต้องได้ฮักษาตั๋ว ฮักษาสุขภาพไว้ ปี้น้องต้านผู้ฟัง โดยเฉพาะไวรัสโควิดเนี่ย มันเป๋นสิ่งตี้เฮาทุกคนต้องเก่งมันอะ มันต้องไปไหน หวันอยู่กับคนเฮาเนี่ย เดือดร้อนทั่วประเทศ ทั่วโลก ด้วยไอ้ไวรัสโควิดเนี่ย มันแผ่สายพันธุ์ ปี้น้องต้านผู้ฟัง ต๋อนเนี้ยแผ่สายพันธุ์ไปแถมละ ต๋ามตี้เฮาได้ติดต๋ามข่าวกั๋น แต่ถ้าเฮาไปเก่งไปกั๋วมันเกิน ปี้น้องต้านผู้ฟัง มันจะทำหื้อเฮาอดอยากนะ จะทำหื้อเฮาไปไหนบ่ได้ ไปตี้ไหนก็กั๋ว ทำหื้อเสียสุขภาพจิต เพราะฉะนั้นปี้น้องต้านผู้ฟัง เมื่อมันอยู่กับเฮา มันตึงไปไหน เฮาต้องสู้มันน่ะ เหมือนกับไข้เลือดออก เหมือนกับไข้หวัดอะหยังตังหลายเหล่าเนี้ย เฮาต้องสู้แล้วก็ต้องอยู่กับมัน เวลาจะไปไหนตี้คนหลายๆ ก็หื้อใส่แมส ปิดหูดังเหีย ป้องกั๋นไว้ ถ้าบ่จ๋ำเป๋นก็บ่ต้องไปไหน แต่คนเฮามันต้องทำมาหากิ๋นไง ถ้าเฮาบ่เยียะหยังมันก็บ่ได้กิ๋น ปี้น้องต้านผู้ฟัง อันนี้ก็เป๋นสิ่งตี้มีความจ๋ำเป๋น เพราะว่าเศรษฐกิจมันสะเทือน บ่ใจ้กับบ้านเฮา เมืองเฮา เป๋นไปทั่วโลก เพราะไอ้ไวรัสโควิดเนี่ย มันทำหื้อสั่นสะเทือนกั๋นไปหมด บ่ว่าจะเป๋นความเป๋นอยู่ ก๋านทำมาหากิ๋น ภาวะเศรษฐกิจก็ถดถอยไปนะ แม้นว่าตางผู้บริหารประเทศจะพยายามทุกวิถีทางจ้วยปี้น้องต้านผู้ฟังทุกๆ ด้าน เปื้อหื้อมันลดปัญหาของสังคมทุกระดับ แต่ปัญหามันก็เกิด ปี้น้องต้านผู้ฟัง เฮามานึกย้อนไปสมัยก่อนเนี่ย คนมันบ่นัก มาในยุคปัจจุบันเนี่ย คนมันนัก ปี้น้องต้านผู้ฟัง จ๋ำนวนประชากรมันเพิ่มขึ้นแถมหลายเต้าตั๋ว บ่ว่าจะเป๋นรถราง ก๋านใจ๊ถนนหนตาง ก็มีปัญหาไปหมด ปี้น้องต้านผู้ฟัง เมื่อ 2 วันตี้ผ่านมานี่ได้มีโอกาสไปตี้ขวางสิง โอ้ รถมันติดเป๋นชั่วโมงชั่วโมง รถมันนัก คนไหนก็กั๋น คนไหนก็กั๋น เฮาก็มานึกเถิงว่า เออ บางบ้านก็มีรถเป๋นสองสามคัน ถ้ามันออกไปพร้อมกั๋นเนี่ย ปี้น้องต้านผู้ฟัง มีถนนนะ ถนนบ่ปอจอด ถนนบ่ปอวิ่ง เพราะจ๋ำนวนประชากรมันนักเกิน มันก็เลยทำหื้อภาวะเศรษฐกิจมันหดไป หดตั๋วไป เพราะคนมันนัก ในเมื่อเฮาจะต้องอยู่กับมันเนี่ย ปี้น้องต้านผู้ฟัง เฮาก็ต้องมีความพยายาม ด้วยก๋านประกอบสัมมาอาชีพ ด้วยสติปัญญานะ ด้วยสติปัญญา โบราณแต่ก่อนคนเฒ่าคนแก่เปิ้นว่า แมงโบ้งยังบ่ต๋ายกั้นใบไม้นะ ราชสีห์หรือว่าเสือ สัตว์ตี้มันกิ๋นเนื้อน่ะ เวลามันหิวโหยขนาดไหนก็แล้วแต่ มันบ่ยอมกิ๋นใบไม้ ปี้น้องต้านผู้ฟัง เพราะฉะนั้นคนเฮาจะต้องประกอบสัมมาอาชีพด้วยสติปัญญาของตั๋วเก่า นึ่ง บ่ไปเบียดเบียนคนอื่น อันตี้สอง ทำหื้อตั๋วเฮาอยู่ได้ไปเป๋นวันๆ บ่ต้องกึ๊ดว่ากูจะต้องรวย ถ้าคนไหนกึ๊ดว่า เออ วันสองวันนี้กูต้องรวยแน่ เนี่ย กึ๊ดผิด กึ๊ดผิด อันนี้ก็มาฝากเป๋นข้อกึ๊ดว่าเฮาจะต้องประคับประคองฐานะอาชีพครอบครัวของตั๋วเก่า รวมไปเถิงประคับประคองตนเอง ในก๋านประกอบสัมมาอาชีพทุกอย่าง หื้ออยู่ได้ไปเป๋นวัน เป๋นวัน เป๋นวัน หื้อป๊นไปเป๋นอาทิตย์ หื้อป๊นไปเป๋นเดือน อันไหนตี้มันบ่จ๋ำเป๋นก็หื้องด ปี้น้องต้านผู้ฟัง เนื่องจากภาวะเศรษฐกิจเนี่ย โดยเฉพาะในช่วงฤดูฝนเนี่ย บ่าเดี่ยวนี้เดือนสิงหาเนาะ แต่ก่อนเนี่ย เมื่อสมัยเฮาเป๋นพระน้อย มักจะได้ยินครูบาอาจ๋ารย์เปิ้นบอก คนเฒ่าคนแก่เปิ้นก็อู้ ว่าเดือนกันยาเนี่ยมันจะเป๋นเดือนกั้นอยาก เป๋นเดือนตี้ฝนจะตกน้ำจะนองว่ะ มันเป๋นก้ำกวมกับเดือน 12 เพราะฉะนั้นเฮาฮู้แล้วว่าในเดือนกันยานั้นน่ะ โบราณเปิ้นจะว่าเป๋นเดือนกั้นอยาก หาเงินยาก ฮิหาก็ยาก ไปไหนไปไหนก็ยาก มันน่าจะเป๋นช่วงตี้ฝนลงหนักตี้สุดอะ เปิ้นว่าอั้น และ เป๋นช่วงตี้อากาศมันจะเปลี่ยน พอหลังจากกันยาตุลาก็เริ่มหนาวเนาะ และในช่วงปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง อะหยังอะหยังมันเปลี่ยนไปหมด เฮาจะฮ้องว่านอกจากเศรษฐกิจจะวิกฤตแล้ว อากาศก็วิกฤต วิกฤตอย่างใด เวลาหันแสงแดดเนี่ยมันฮ้อน ปี้น้องต้านผู้ฟัง แสงแดดในปัจจุบันเนี่ยฮ้อน ฮ้อนนะ มันเหมือนแต่ก่อน มีผู้ตี้เคารพนับถือหลายผู้หลายต้านบอกว่า คนเฮาตังหลายเนี่ย ปี้น้องต้านผู้ฟัง โบราณเปิ้นบอกว่าอย่างน้อยๆ ต้องตากแดด ต้องหื้อแดดฟาดตั๋วเก่าเนี่ย ต้องหื้อตั๋วเอง ร่างกายของตั๋วเฮาเนี่ย ไปโดนแดดวันอย่างน้อย 1 ชั่วโมง แต่ตึงวันเนี่ยมันบ่ไหวอะ แค่ไปเตียวออกก๋างแดดปะไล โอ้ย มันฮ้อน เนี่ย เป๋นสิ่งตี้มีก๋านเปลี่ยนแปลง เปลี่ยนแปลงเป๋นนัก ปี้น้องต้านผู้ฟัง อะหยังหลายอันหลายอย่าง เฮานึกย้อนไปสมัยก่อนมันบ่ใจ้อย่างอี้เนาะ ความฮ้อนนี่ อย่างตึงวันตึงวันเนี่ยจะมีปัญหาเรื่องไฟละ จะต้องได้เสี้ยงก้าไฟนัก เพราะว่าถ้าบ้านไหนมีแอร์ก็เปิดพัดลมวันค่ำคืนฮุ่ง ถ้าบ้านไหนมีแอร์ก็เปิดแอร์ มันทำหื้อเสียก้าไฟนัก แล้วก็ซ้ำมีข่าวว่าไฟจะแปง ไฟจะแปงกำละ เนี่ย มันผิดแผกจากสมัยโบราณแต่ก่อน สมัยก่อนเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นยังนอนในมุ้งหำซ้ำอะ ก๋างมุ้งเต็มเติ๋นอะ เต็มบนบ้านบนเฮือน เต็มในห้อง ถ้ามันฮ้อนเหลือแฮง ก็เอากระดาษแข็งๆ มาวีสักแป๊บเดียว ก็เดี๋ยวหลับละ ปัจจุบันนี่เอาพัดลมเข้าไปเป่าในมุ้ง ก็ยังฮ้อน มันวิกฤต บ่ว่าจะเป๋นอะหยัง อะหยังหลายๆ อย่าง เพราะฉะนั้นเฮาต้องปรับตั๋วหื้อได้อยู่กับมัน อันนี้ก็นำมาฝากมาอู้ มาปบปะปี้น้องต้านผู้ฟัง ในช่วงเนี้ยปี้น้องต้านผู้ฟัง ป้อหลวงในฐานะตี้เป๋นประธานเครือข่ายหมู่บ้านกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และก็แปดจังหวัดภาคเหนือ ภาคเหนือต๋อนบนน่ะ แล้วก็เป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ นอกจากนี้ก็มีต๋ำแหน่งแหมต๋ำแหน่งนึ่งก็คือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชน ด้านต่างๆ จังหวัดเจียงใหม่ สังกัดสำนักงานปลัด สำนักนายกรัฐมนตรี ช่วงเนี้ยปี้น้องต้านผู้ฟัง ก็เป๋นช่วงตี้ต้องเตรียมความพร้อม หื้อหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน เตรียมความพร้อมหื้อแต่ละจังหวัดนะ และก็ในวันตี้ 26 เถิง 29 ก็จะเดินทางไปร่วมในก๋านจัดงานมหกรรมกองทุนแม่ของแผ่นดิน ประจ๋ำปี๋ 2565 แล้วก็อาจจะมีหมู่บ้านต้นกล้าตั๋วแทน รับพระราชทานเงิน พระราชทานขวัญถุงกองทุนแม่ของแผ่นดิน ประจ๋ำปี๋ 2564 เถิงปี๋ 2565 นะ ฮ้องภาษาจาวบ้านนะว่าจะได้ปาหมู่บ้านต้นกล้ากองทุนแม่ของแผ่นดิน จะได้ปาคณะตั๋วแทนหมู่บ้านกองทุนแม่ของแผ่นดิน ภาคเหนือต๋อนบน ไปร่วมงานมหกรรมเฉลิมพระเกียรติ วันกองทุนแม่ของแผ่นดิน ตี้กรุงเทพมหานคร ป้อหลวงก็คงจะเดินทางไปในวันตี้ 26 ปิ๊กมาวันตี้ 29 ในช่วงนั้นก็คงบ่ได้ปบปะปี้น้องต้านผู้ฟังในรายก๋าน ถ้ามันตรงกับวันตี้ออกรายก๋านก็จะเป๋นต้องไปตี้ปู๊นอะ ทั่วประเทศ ปี้น้องต้านผู้ฟังก็จะไปปบปะกั๋นตี้กรุงเทพฯ ตี้กรุงเทพฯ ก็หลายปัน หลายปันหมู่บ้าน อันนี้ก็มาอู้ฟัง มาอู้ฟัง คนตุ๊กข์ผาน ยากอัตคัด ใค่กิ๋นเสพด้วยของแปง คนเมื่อยล้า ร่างก๋ายบ่แข็งแรง อวดว่ามีบ่ามีแฮง คนมืดปัญญาตัน เหมือนกับเข้าถ้ำ แต่งมาอวดธรรมว่าฮู้ เปิ้นบ่เอิ้นจ๋า ฮ้องหาสักหน้อย ป้อยขึ้นสู่ห้องหอเฮือน เปิ้นบ่ถามตั๊ก อวดอู้จ๋าเจียน อู้ดาวอู้เดือน ข่มเปื้อนจาวบ้าน ยกตั๋วดี พาทีปากต้าน เกินจาวจุมเปื้อนป๊อง คนอย่างเนี้ย ปี้น้องต้านผู้ฟัง ไปไหนใผบ่ใค่คบ คอยจะหนี ขี้คร้านปะมันเนี่ย เพราะมันเอ็นก้ากำอู้ ใผตึงบ่ใค่อยู่ใก้กับคนเอ็น เอ็นกำอู้นี่นะ บางทีเฮาฮู้กำปื้น ฮู้น้ำปื้นมันอยู่ อู้สูง คนตุ๊กข์ผาน ยากอัตคัด ใค่กิ๋นเสพด้วยของแปง อันนี้เป๋นกำคนตะก่อนน่ะ ปี้น้องต้านฟังเปิ้นแต่งแต้มเขียนไว้ แล้วเฮามาดูมาผ่อในยุคตึงวันตึงวันเนี่ย มันมีแต๊น่ะ ปี้น้องต้านผู้ฟัง มันมีแต๊นะ คนเฮาเนี่ย ต่างคนต่างมีบุญเหมือนกั๋นทุกคน แต่ว่าบุญของคนน่ะมันบ่เต้ากั๋น บ่ทัดเทียมกั๋น บางคนก็มีน้อย บางคนก็มีนัก อยู่ตี้พื้นฐานในก๋านประกอบกรรมดีมาตั้งแต่อดีตชาติ หลายๆ คนตี้เปิ้นทำบุญมานัก ได้เกิดมาเป๋นคน ก็ไปเกิดในตี้เปิ้นมีฐานะ หลายๆ คนทำบุญน้อย ก็ไปเกิดตี้คนตี้มีพื้นฐานฐานะบ่ค่อยดี อย่างนี้เป๋นต้น แต่สรุปแล้วปี้น้องต้านผู้ฟัง คนเฮาบ่ว่าจะยากดีมีจ๋น เฮามีร่างก๋าย มีบ่ามีแฮง มีสติปัญญา เกือบจะทัดเทียมกั๋นน่ะ ปี้น้องต้านผู้ฟัง แต่ถ้าเฮามาวัดค่าทางด้านก๋านศึกษา หลายๆ คนมีก๋านศึกษา และก็มีแหมหลายคนตี้มีความฮู้นักหนาปาป้าน แต่มาเอาตั๋วบ่รอด ตี้กำเก่าเปิ้นว่า คนมีความฮู้ท่วมหัว เอาตั๋วบ่รอด อันนี้ก็มีหลายนะ ปี้น้องต้านผู้ฟัง บางผู้บางต้านเลี้ยงลูกมา โอ้ย สละทุกอย่างเปื้อลูก เพราะลูกเป๋นแก้วต๋าดวงใจ๋ ส่งฮ่ำหื้อเฮียนจบแถวปริญญงปริญญา แขวนคอต๋ายก็มี กิ๋นยาต๋ายก็มี ก๋ายเป๋นคนมืด ปัญญาตัน เพราะฉะนั้นปี้น้องต้านผู้ฟัง ปัญหาตังหลายเหล่าเนี้ย เป๋นสิ่งตี้เป๋นบทเรียน สิ่งตี้เฮาฮู้เนี่ย ตี้เฮาฟังข่าว เฮาฮู้อะหยังตังเหนือตังใต้เนี่ย จะนักน้อยประมาณเต้าใดก็แล้วแต่ อันเนี้ยเอามาเป๋นข้อคิด ก๋านตี้เฮาได้ฮู้ได้ปบได้ปะอะหยังตึงวันตึงวันเนี่ย เอาเป๋นประสบก๋ารณ์ชีวิต แล้วเอามาเป๋นข้อกึ๊ดประดับสติปัญญาของตั๋วเก่า ว่า โอ้ ปัญหานี้มันเกิดจากอันนั้น ปัญหานั้นมันเกิดจากอันนี้ นะ และในตี้สุดเมื่อเฮามีประสบก๋ารณ์ เฮาพบหัน เฮาฮู้อะหยังมานักๆ เข้าเนี่ย เฮาสามารถจะแก้ปัญหาอันใดก็ได้ตี้มันเกิดขึ้นกับตั๋วเฮา เฮาต้องศึกษากับมันนะ ปี้น้องต้านผู้ฟัง อย่างว่าเศรษฐกิจมันบ่ดี เงินทองมันหายาก อะหยังอะตี้มาแทนมันได้ ตึงวันนี้เฮาต้องไปกาดกั๋น ตึงวัน ตึงวัน ลุกเจ๊าก็ต้องไปกาด ลุกเจ๊าก็ต้องไปกาดเนาะ นะ ถ้าบ่ไปกาดเมื่อเจ๊าก็ไปเมื่อแลง ถ้าวันใดบ่ได้ไปกาด แทบจะบ่มีหยังกิ๋นอะ บ่ฮู้จะกิ๋นหยัง บ่ฮู้จะเอาหยังมากิ๋น อันเนี้ยเฮาก็แก้ได้ ปี้น้องต้านผู้ฟัง อยู่บ้านจะไปอยู่บ่ได้ ถ้าตี้ไหนว่างก็เอาพริกเอาบ่าเขือ บ่าฮ้อยบ่าน้อยใส่เข้าไป เถิงเวลาจะกิ๋นมา ปี้น้องต้านผู้ฟัง เฮาบ่จ๋ำเป๋นต้องไปกาดตึงวัน บ่จ๋ำเป๋นจะต้องไปซื้อกิ๋นตึงวัน แก๊สหุงต้มมันแปง ราคามันสูง มันขึ้นราคา แล้วก็ใจ๊หลัวพ่อง ใจ๊ถ่านพ่อง ปี้น้องต้านผู้ฟัง เปื้อความอยู่รอดของเฮา และก็เป๋นก๋านประหยัดไปในตั๋ว ทุกอย่างตี้อู้มาเนี่ย ปี้น้องต้านผู้ฟัง ทุกคนสามารถทำได้ เพราะว่าทุกคนมีสติปัญญา มีสติปัญญา ก๋านตี้เฮามองหันอะหยังต่างๆ รอบตั๋วเฮา บ่ว่าจะเป๋นสิ่งแวดล้อม รวมไปเถิงความเป๋นอยู่ของคนเนี่ย เฮาเอาเนี่ยมาเป๋นบทเรียน แล้วเอามาประดับสติปัญญาของเฮา แล้วก้อยแก้ไขไป หื้อมันอยู่ไปเป๋นวัน เป๋นวัน เป๋นวัน โดยตี้บ่เบียดเบียนตนเอง และบ่ไปเบียดเบียนคนอื่น อันไหนตี้สละได้หื้อสละ หื้อพยายามอยู่ตวยกั๋นเหมือนปี้เหมือนน้อง ในสังคมตั้งแต่ยุคบรรพบุรุษ วีรบุรุษ ปู่ย่าตายาย ป้อแม่ปี้น้องญาติกาของเฮา เปิ้นอยู่เย็นเป๋นสุขมาเถิงเฮาเถิงวันนี้เพราะหยัง เพราะเปิ้นอยู่กั๋นเหมือนปี้เหมือนน้อง พริกบ้านเหนือเกือบ้านใต้ มีหยังอาสะอาศัยกั๋นตลอด เฮาบ่สามารถตี้อยู่คนเดียวได้ ปี้น้องต้านผู้ฟัง บ่ว่าจะมีก๋านงาน งานน้อยงานใหญ่ ก็จะต้องมีส่วนร่วมของทุกคนในสังคมชุมชนนั้นๆ คนเฮาทุกคนเกิดมาแล้วต้องต๋าย ในขณะตี้เฮาเป๋นคนเนี่ย สั่งสมความดีงามไว้ อย่างน้อยๆ เป๋นประโยชน์ เป๋นบทเรียน เป๋นตั๋วอย่างหื้อกับลูกกับหลานของเฮา นะ หื้อยึดหลักนำปรัชญาเศรษฐกิจพอเพียง ปี้น้องต้านผู้ฟัง มาใจ๊ในก๋านดำรงชีวิตนะ ในก๋านดำรงชีวิต เฮาจะอยู่ได้ บ่ต้องกึ๊ดว่ากูจะต้องรวยวันนั้น กูจะต้องรวย กิ๋นอย่างเปิ้น จะไปกิ๋นอย่างเปิ้น หันเปิ้นมีก็บ่ต้องไปขอย อยู่ไปต๋ามฐานะของเฮา นะ อันนี้ก็นำมาฝาก นำมาฝาก มาอู้หื้อฟัง ฟังบ่ฟังก็ต้องอู้ เพราะมันเป๋นเวลาตี้เปิ้นหื้ออู้ชั่วโมงกั๋นแล้ว โบราณครูบาอาจ๋ารย์เปิ้นกล่าวว่า มนุษย์สาเกิดมาสว่าง ตระกูลใหญ่กว้างเป๋นดี ครูบาอาจ๋ารย์ป้ออุ๊ยแม่ป้าเปิ้นสั่งสอนไว้ เปิ้นทำอะหยังไว้ ในสิ่งตี้ดีๆ หื้อจ๋ำไว้ดีหลี แล้วพยายามทำแต่ความดี ความบ่ดีอย่าใก้ เถิงเมื่อปายหลัง ตุ๊กข์ยากต่ำต้อย ก็ถือความดีบ่ละ ฮักษาตั๋วต๋นอดทนมานะ บ่ยอมก่ำเศร้าเมามัว ก้อยอยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว กั๋วกรรมบาปมาร มาปานถูกต้อง เนี่ยกำคนแต่ก่อนเปิ้นสอนไว้ ปี้น้องต้านผู้ฟัง คนตี้เปิ้นเกิดมาอยู่ในวงศ์ตระกูลตี้ดี แม้นตนเองจะตุ๊กข์ยาก ก็บ่ยอมทำความชั่ว เปรียบได้เหมือนราชสีห์ แม้นว่าจะหิวโหยขนาดไหนก็บ่ยอมกิ๋นใบไม้ ปี้น้องต้านผู้ฟัง เพราะมันถือศักดิ์ศรีของมัน คนจะดีหรือว่าคนจะฮ้าย อุปนิสัยสันดาน มีหลายคนเถียงว่า มันขึ้นอยู่ตี้ฐานะและสิ่งแวดล้อม มีหลายคนบอกว่ามันขึ้นอยู่ตี้สันดานของคน ปี้น้องต้านผู้ฟัง เหมือนกับกำตี้เปิ้นบอกว่า คนเฮาถ้ามันจะดี มันดีตั้งแต่ผ้าอ้อมปอก ถ้าเจื้อมันจะวอก มันวอกตั้งแต่น้อย ปี้น้องต้านผู้ฟัง บ่ถ้าไปสั่งสอนมันนะ คนเปิ้นตักเตือนแนะนำกล่าวจี๊ สอนสั่งหื้อหันธรรม ละบาปร้าย ความชั่วเวรกรรม ละเว้นอธรรม หมองหม่นเศร้า คนดีปอใจ๋ เพราะบ่ใจ้เข้าไปสู่อบายลุ่มปื้น มันบ่สุขสันต์ม่วนงันคึกคื้น กับคนต่ำต้อยปาลา คนดีนั้นเล่าม่วนใจ๋นักหนา คนชั่วนั้นนา ใจ๋บ่ชอบสู้ สาธุชนยินดีอวดอู้ แต่คนอธรรมบ่มัก ก็คือว่าถ้าใผทำดีเนี่ย ปี้น้องต้านผู้ฟัง คนตี้เปิ้นมีศีลมีธรรม เปิ้นอวดเปิ้นอ้างหรอก โอ้ มันทำดีแต๊ๆ เนี่ย เหมาะสมกับจะเป๋นตั๋วอย่างอะ หื้อกับลูกกับหลาน หื้อกับคนทั่วไป แต่คนตี้มีทิฐิ คนตี้มีสันดานเนี่ยมันบ่ชอบ ปี้น้องต้านผู้ฟัง หันเปิ้นทำดีนะมันขอยเปิ้น เปรียบได้เหมือนเปิ้นก่ำลังขึ้นต้นไม้จะเถิงยอดมันละ เขี่ยลงอย่างเงี้ย เปิ้นขึ้นต้นไม้จะเถิงยอด เถิงยอด มันเขี่ยลงเนี่ย เออ คนตี้สันดานหนาเนี่ย ก๋านศึกษาต่ำนั้นมันบ่ชอบคนตี้เปิ้นทำความดี กั๋วเปิ้นล้ำ กั๋วเปิ้นเหลือ ทั้งๆ ตี้เปิ้นกับตั๋วมันเนี่ย อายุบ่เถิง 100 เหมือนกั๋นนั่นแหละ เพราะฉะนั้นปี้น้องต้านผู้ฟัง ทุกวันเนี่ยมันเป๋นโอกาสละ เป๋นจังหวะตี้เฮาตังหลายจะต้องจ้วยกั๋นสนับสนุนส่งเสริมคนดีนะ ส่งเสริมคนดี สนับสนุนหื้อคนดี เปื้อเขาจะได้ทำดีต่อไปอะ ปี้น้องต้านผู้ฟัง ในสังคมไหนก็แล้วแต่ ถ้าเฮาส่งเสริมคนดี จ้วยเหลือคนดี ถ้าในสังคมไหนมีคนดีๆ สัก 10 คนเนี่ย ปี้น้องต้านผู้ฟังตังหลาย ถ้ามีสัก 10 คนอะ มันก็จะเหมือนกับมีคนเป๋นร้อยอะ แล้วมันเนี่ยจะเป๋นพื้นฐาน ตี้จะทำตนเองหื้อเป๋นตั๋วอย่างกับลูกเต้าเหล่าหลานเฮา เปิ้นจะเป๋นพื้นฐาน หื้อลูกเต้าเหล่าหลานเฮานั้นนำไปเป๋นแบบอย่าง อันนี้ก็นำมาฝากเนาะ ปี้น้องต้านผู้ฟัง พระเจ้ามาสอนเนาะ นะ มันเถิงเวลาตี้เฮาตังหลายจะต้องจ้วยกั๋นขุด หรือว่าเก็บเอาเพชร ปี้น้องต้านผู้ฟัง ตี้มันบ่มอยู่ในโคลนน่ะ มาขัดมาล้าง เฮาจะต้องจ้วยกั๋นสร้างคนดี หื้อมันเกิดขึ้นมาในสังคม เหมือนกับกำตี้เปิ้นบอกว่า คนเปิ้นตักเตื๋อน แนะนำกล่าวจี๊ สอนสั่งหื้อหันธรรม ละบาปร้ายความชั่วเวรกรรม ละเว้นอธรรมหมองหม่นเศร้า คนดีปอใจ๋ เพราะบ่ใจ้เข้าไปสู่อบายลุ่มปื้น มันบ่สุขสันต์ม่วนงันครึกครื้น กับคนต่ำใต้ปาลา คนดีนั้นเล่าม่วนใจ๋นักหนา คนชั่วนั้นนา ใจ๋มันบ่ชอบชู้ สาธุชน คนตี้มีศีลมีธรรมเปิ้นยินดีอวดอู้ แต่คนอธรรมบ่มักบ่ชอบนะ ผู้ตักเตื๋อน และสั่งสอนคนดี บ่หื้อทำความชั่ว ย่อมเป๋นตี้ปอใจ๋ของคนดี แต่คนจิตใจ๋บ่ดีมันบ่ปอใจ๋ อันนี้เป๋นสุภาษิตตี้ต้านคนฮู้เปิ้นแต่งแต้มเขียนไว้ สุภาษิตตี้เป๋นคติเตื๋อนใจ๋จากต้านผู้ฮู้ เปิ้นบอกว่า อย่าอวดดีว่ามีทรัพย์ เที่ยวจับจ่าย หรือว่าจับแจก ปะใผก็หื้อ ปะใผก็แจก บ่จ้างใจ๊ บ่จ้างเก็บออม โอ้ พอเวลาตั๋วเก่าบ่มี ไปหาใผก็บ่ได้ ไปหาใผก็บ่ได้ เพราะฉะนั้นปู่ย่าตายายป้อแม่เปิ้นเลยสอนว่าอย่ามักง่าย เงินทองของสำคัญ ใจ๊บ่จ้าง มีล้านมีแสน มีกี่หมื่น มีกี่ปันก็หมด บ่ว่าจะอยู่ในฐานะใด ปี้น้องต้านผู้ฟัง ระดับไหนก็แล้วแต่ ถ้าบ่จ้างกิ๋นจ้างใจ๊นะ มีเต้าใดก็หมด อุปมาเหมือนนิทานธรรมเรื่องนึ่งในสมัยก่อนพุทธกาล ยังมีลูกของต้านมหาเศรษฐีคนนึ่ง ป้อแม่ได้ถึงแก่มรณกรรมต๋ายไป ซึ่งในสมัยเมื่อยังคน ป้อแม่เศรษฐีหวงและฮักลูกคนนี้ บ่ยอมหื้อปัดหูปัดต๋าไปไหน ต๋นมีแก้วแหวนเงินคำนักหนาปาปั้น จ๋นอยู่ในขั้นมหาเศรษฐี ต่อมาป้อแม่ได้ต๋ายไป ปี้น้องต้านผู้ฟัง คงเหลือไว้ก้าลูก เมื่อบ่มีป้อและแม่ ก็จ๋ำเป๋นตี้ต๋นเองจะต้องได้บริหารงาน บริหารครอบครัวของตั๋วเก่า เนื่องจากว่าต๋นเองนั้นบ่มีความฮู้เลย ปี้น้องต้านผู้ฟัง ก็เลยมีความกึ๊ดบ่ตัน ค่าใจ๊บริวาร ถูกค่าใจ๊บริวารโก๋ง ยักยอกพ่อง สุยหื้อทำอันนั้นทำอันนี้ เอี่ยวๆ กิ๋นๆ จ๋นแก้วแหวนเงินทอง ทรัพย์มรดกของป้อแม่หมด ต่อมาพวกข้าบริวารก็มาเจิญจวนผู้เป๋นลูกต้านมหาเศรษฐีนี่ ลองไปจิมเหล้าดองยา ดองข้าวโพดเนาะ เหล้านี่มันมีมาสมัยก่อนพุทธกาลแล้วโลด ปี้น้องต้านผู้ฟัง ก๋านจัดเลี้ยงเนี่ย มีมาตั้งแต่สมัยก่อนพุทธกาลแล้ว ปากั๋นไปเอี่ยวไปกิ๋นบ่ได้ขาด จ๋นกระทั่งลูกบ่าวของต้านเศรษฐีติดเหล้า เอาละกำนี้ ก็เป๋นฮ่อม เป๋นหนตางตี้ค่าใจ๊บริวาร บรรดาจาวบ้านตังหลายตี้ชอบกิ๋นชอบเอี่ยว ใต้ท่า จวนลูกเศรษฐีไปเอี่ยวไปกิ๋นตึงวันตึงวันแหละ ปี้น้องต้านผู้ฟัง บ่ากองสตางค์หมด ปี้น้องต้านผู้ฟัง ข ก็ต้องขายบ้านขายจอง ต่อมาก็ต้องออกจากบ้านหื้อตั๋วเก่า ไปนอนต๋ามศาลากลางบ้านกลางเมือง อยู่แบบอดๆ อยากๆ เสื้อผ้าตี้นุ่งก็เก่าแล้วก็ปุดขาดนะ บรรดาข้าใจ๊บริวารบ้านเปื้อนฝูงตังหลายเนี่ย ตี้เกยมากิ๋นมาอยู่ เกยไปหั้นไปนี่ตวยกั๋น กิ๋นสุกกิ๋นดิบกับกั๋น หายหมด บ่หันหน้าใผสักคน ปี้น้องต้านผู้ฟัง อันนี้เป๋นอุทาหรณ์สอนใจ๋เตื๋อนใจ๋ แก่ผู้ตี้มีเปื้อนฝูงนัก เวลาจะไปแอ่วไปกิ๋นตี้ไหน มีคนตวยเป๋นกลุ่มเป๋นหมู่เนี่ย เพราะตั๋วเองบ่มีหื้อเขากิ๋น ใผตึงบ่ใก้หรอก เหมือนกับลูกของต้านมหาเศรษฐีเนี่ย ต่อมาก็ได้ขอทาน ขอกิ๋นกับเปิ้นไปเป๋นวัน เป๋นวัน เป๋นวัน เนี่ย มันสอนหื้อฮู้ว่าแม้นจะมีแก้วแหวนเงินคำเป๋นโกศเป๋นแสนเป๋นล้าน แต่บ่จ้างบริหารก็ฉิบหาย ยามมั่งมีมิตรมากมายอะ ไปตี้ไหนตางใดก็มีคนเคารพนับถือ ฮ้องป้อเลี้ยง ป้อเลี้ยง อย่างเงี้ย ไปหั้นไปนี่ก็มีก๋านยกย่อง เปิ้นฮ้องว่าเป๋นคนตี้กว้างขวางในสังคม แต่ในตี้สุดน่ะ บ่มีหยังดีขึ้น ปี้น้องต้านผู้ฟัง พอตนเองฉิบหาย ก็มักจะมีคนนินทาเล่าต้าน ว่า เออ มันบ่เป๋นเรื่องเนี่ย เออ มันบ่เป๋นไร มีก้ากิ๋นกับแอ่ว นอนกับกิ๋นดานะ มีกำกึ๊ดเนี่ย เออ ยามเมื่อเปิ้นมีเนี่ย โอ้ มันดิ่งดีแต๊ๆ ไอ้หมอนี่นะ โอ้ ป้อแม่เปิ้นรวย สมบัติหลักฐานเปิ้นนัก เป๋นคนมีน้ำใจ๋นะ ว่าไป พอมันตกอับก็ว่ามันเป๋นคนขี้คร้าน มีนิทานเรื่องนึ่งเปิ้นบอกว่า หื้อตุ๊กข์แก่ต้าน ตุ๊กข์นั้นเถิงตั๋ว มีเรื่องเล่าสืบต๋ามกั๋นมา มีหมู่บ้านแห่งนึ่งในเมืองโกสัมพี มีครอบครัวของหญิงชรา อายุราวๆ 50 ปี๋ อยู่กับบุตรซึ่งเป๋นผู้จาย อยู่กับลูกของตั๋วเก่าเนี่ย ลูกของตั๋วเองก็มีความขยันหมั่นเพียรเนี่ย ก็มาคิดว่า เอ๊ะ ต๋อนเนี้ยลูกเฮาก็ผ่านป๊นวัยเบญจเพสไปละ ซึ่งสามารถตี้จะเป๋นผู้นำครอบครัวได้ละ เพราะว่าลูกของตั๋วเองเนี่ยมีความขยันหมั่นเพียร ก็เลยกึ๊ดหาคู่ครองหื้อลูกตั๋วเก่า ฝ่ายลูกก็ตอบว่า เออ ต๋ามใจ๋แม่เต๊อะ เออ แม่เซาะหามาเต๊อะ เอ๊ะ ต่อมาก็ได้สู่ขอแม่ญิงคนนึ่ง ปี้น้องต้านผู้ฟัง มาเป๋นสะใภ้ โดยมีก๋านจัดแจ๋งหามื้อจันทร์วันดี ใส่ผีใส่สาง ผูกข้อไม้ข้อมือ ตึงสองคนอยู่ตวยกั๋นมีความสุขสำราญ จ้วยกั๋นทำมาหากิ๋น จ๋นกระทั่งลูกตึงสองคน ตึงลูกของตั๋วเองและลูกสะใภ้ มีลูกนำสองคน เป๋นแม่ญิงกับผู้จาย ส่วนผู้เป๋นแม่แก่ชรานักนัก แล้วก็ลุกก็ลำบาก นั่งก็ลำบาก ปี้น้องต้านผู้ฟัง สติสตางค์ก็บ่อยู่กับเนื้อกับตั๋ว ขี้หลงขี้ลืมน่ะ เป๋นไปต๋ามประสาคนแก่ ลูกสะใภ้ตี้พยายามเลือกหามาเป๋นภรรยาของลูกบ่าว หวังจะเปิ้งยามแก่ ก็เริ่มออกลายเปลี่ยนไปตึงวันตึงวันนะ ใหม่ๆ แต่งเอาใจ๋ใส่ดี ปัจจุบันนี้มันเหมือนเก่า เวลาแม่สามีทำอะหยังบ่ถูกใจ๋ก็ด่า แม่ผัวก็เลยโดนลูกสะใภ้ด่าตึงวันตึงวัน เวลามีใผอยู่ลูกสะใภ้มักจะบ่นอยู่ตลอดเวลา กูละเบื่อ เนาะ เบื่อตี้จะเอาใจ๋คนแก่ ว่าอยู่อย่างเงี้ยตึงวัน ปี้น้องต้านผู้ฟัง อยู่มาวันนึ่งนางก็เอ่ยกับผู้เป๋นสามีว่า แม่ของปี้เลอะเลือนนักขึ้นตึงวันตึงวันนะ จะทนบ่ไหวละ จะต้องจัดก๋านอย่างใดอย่างนึ่ง ฝ่ายผู้เป๋นสามีก็เอ่ยขึ้นว่า เออ ทำอะหยังหื้อแม่บ่ได้เน่อ แม่ของอ้ายก็เหมือนแม่ของเฮานะ มีแม่คนเดียวเต๊อะ เปิ้นต๋ายไปเหีย ห่อข้าวไปเซาะหาตึงบ่ได้ละ เลี้ยงต้านไปเต๊อะ จะได้บุญ วันต่อมาสามีออกไปทำงาน ปี้น้องต้านผู้ฟัง นางผู้นี้ก็แกล้งแม่ของสามีทุกอย่าง แกล้งสะปะ ผู้เป๋นสามีก็เริ่มเอนเอียงไปกับผู้เป๋นศรีภรรยาละนะ อยู่มาวันนึ่ง ภรรยาหันว่าสามีแอบเอนเอียงมาโตยตั๋วละ ก็เอ่ยปากว่า แม่คงจะอายุยืนเป๋นแน่ ข้าทนบ่ไหวแล้ว ต้องหาตางฆ่าแม่หื้อดีกว่า ฝ่ายผู้เป๋นสามีพอได้ยินก็กึ๊ดหนักแหละ ปี้น้องต้านผู้ฟัง เก๋งกั๋วบาปกรรมอาญาบ้านเมือง ก๋านฆ่าบุพการีหรือแม่นั้นเป๋นบาปกรรมอย่างหนัก ปี้น้องต้านผู้ฟัง ผิดตึงตางโลกตางธรรม จึงอู้กับศรีภรรยาว่าก๋านฆ่าคนนั้นเป๋นบาปกรรมหนัก โดยเฉพาะฆ่าป้อแม่เนี่ย เป๋นโต้ษ เป๋นบาปเป๋นกรรม กึ๊ดดีๆ เน่อสูเน่อ หลังจากนั้นผู้เป๋นภรรยาก็เริ่มวางแผนหาตางตี้ก๋ำจัดแม่ของสามี วันต่อมาก็ได้อู้กับสามีว่า ถ้าสูบ่ฆ่าแม่สูนะ ข้าจะเอาแม่ข้ามาอยู่ตวยแหมคนเน่อ ฝ่ายผู้เป๋นสามีก็บ่ขัด ปี้น้องต้านผู้ฟัง บ่ขัด เออ สูเยียะได้ก็ต๋ามใจ๋เต๊อะ ต่อมาก็เริ่มมีปัญหาขึ้นเรื่อยๆ ละ ปี้น้องต้านผู้ฟัง ผู้เป๋นเมียก็หาวิธีวางแผน แล้วก็บอกหื้อผู้เป๋นสามีว่า เฮาต้องฆ่าแม่ของตั๋วหื้อได้ ก๋านเฮาอยู่ตวยบ่ได้แน่